알아두면 쓸데없지만 궁금한 잡학지식. 혹시 강아지한테 초콜릿 줘도 되나? 고민해본 적 있어? 절대 안 돼. 근데 왜 사람은 괜찮고 개는 안 될까? 초콜릿에 터브로민이라는 성분이 있거든. 사람한테는 별거 아닌데 강아지한테는 엄청 독해. 강아지 몸에서는 이걸 제대로 분해를 못해. 강아지가 초콜릿 먹으면 심장이 막 두근거리고, 심하면 토하고, 더 심하면 목숨까지 위험해질 수 있어. 사람은 이걸 빠르게 처리할 수 있어서 문제가 없는데 강아지는 그게 잘 안 돼. 그래서 위험한 거야. 결론, 강아지한테 절대 초콜릿 주지 말기. 그냥 강아지용 간식 주는 게 서로 행복하다는 거 기억해.